ఇండోనేషియాలోని మౌంట్ బ్రోమో అనే అగ్నిపర్వతం పూర్తి పైభాగాన అంచున క్రిందటి 700 సంవత్సరాలుగా ఒక గణేశుని ప్రతిమ ఉంది. అంతేకాదు ప్రజలు ఆ వినాయకుడే అగ్నిపర్వతం విస్ఫోటనం చెందకుండా వారిని కాపాడుతున్నాడు అని దృఢంగా నమ్ముతారు. ఇండోనేషియాలో సుమారుగా 140కు పైగా అగ్నిపర్వతాలు ఉన్నాయి. వాటిలో 130 ఇప్పటికీ యాక్టివ్గా ఉన్నాయి. యాక్టివ్ వాల్కనో అంటే ఇప్పటికే గతంలో విస్ఫోటనం చెందిన, లేక ప్రస్తుతం చెందుతున్నా, లేక భవిష్యత్తులో విస్ఫోటనం చెందే అవకాశం ఉన్న అగ్నిపర్వతం. అటువంటి యాక్టివ్ వాల్కనోలలో ఒకటి మౌంట్ బ్రోమో.